ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ރުޅި އައުމަކީ އެއީ ޠަބީޢީ ކަމެއް. ރުޅި އަތުވެއްޖިއްޔާ ކޮންޓްރޯލް ކުރަންޖެހޭ. ކޮންޓްރޯލް ނުކުރެވިއްޖެ ކަމަށް ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް އެ ވަރާގަންވޭ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ރުޅި އައިސްގެން މީހުންނާ ޒުވާބު ކުރާ މަންޒަރު. އަޅުގަނޑުމެންނަށް ފެންނާނެ ރުޅި އައިސްގެން މީހުން މާރާމާރީ ހިންގާ، މީހުންނަށް އަނިޔާ ކުރާ މަންޒަރުވެސް. މީ ކަނޑައެޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. ދީނުގަ އަންގަވަނީ ރުޅި އަތުވެއްޖިއްޔާ ކޮންޓްރޯލް ކުރުމަށް. ރުޅި ކޮންޓްރޯލް ކުރުމަކީ އެއީ މުއުމިނުންގެ ސިފައެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އެބައިމީހުންނަކީ އެއީ ރުޅި އަންނަ ހިނދު އެ ކޮންޓްރޯލް ކުރާ މީހުންނޭ. އަދި މީސްތަކުންނަށް މާފު ކުރާ މީހުންނޭ. ފަހްލަވާނުންނަކީ ކޮބައިކަން ބަޔާން ކުރައްވަމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ގަދަފަދަ ފަހްލަވާނަކީ އެއީ ބަނޑުމުސާރަ ވައްދާ މޮޅުވާ މީހެއް ނޫނޭ. ގަދަފަދަ ފަހްލަވާނުންނަކީ އެއީ އެ މީހެއްގެ ގާތަށް ރުޅި އަންނަ ހިނދު އެ ރުޅި ކޮންޓްރޯލް ކުރާ މީހާއޭ. އެހެންވީމަ، މިފަދަ މައްސަރެއްގަ އަޅުގަނޑުމެންނަށް ރުޅި އަތުވެއްޖެ ކަމަށް ވަނީނަމަ އެ ކޮންޓްރޯލް ކުރެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އެކި ކަންތައްތަކާ ކުރިމަތި ލާން ޖެހޭ އިރު، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ ރުޅި އަތުވެއްޖިއްޔާ އެ ކޮންޓްރޯލް ކުރުމަށް. އެހެންވީމަ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި މައްސަރުގަ ރުޅި ކޮންޓްރޯލް ކޮށްގެން ކުރިއަށް ދިއުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.